నమస్కారం అండి అందరికీ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రైతు మిత్ర. ఎలా ఉన్నారండి అందరూ బాగున్నారు కదా. చాలా గ్యాప్ వచ్చేసింది మన వీడియోస్లో. సో ఇవాళ మనం చూడబోయేది బేబీ కార్న్ హార్వెస్ట్ అనమాట. ఇది మన పొలంలో మనం సీడ్స్ వేసుకున్నాం కదా, అక్కడ బేబీ కార్న్ స్టార్ట్ అయింది. సో ఆ బేబీ కార్న్ ఫస్ట్ హార్వెస్ట్ చేస్తున్నాం అనమాట. చూడండి ఎంత బాగున్నాయి అంటే అంత బాగున్నాయి. అండ్ అలాగే మన డెలివరీస్ కూడా పంపించామన్నమాట ఇవాళ. సో ఇలాగా మన బేబీ కార్న్ హార్వెస్టింగ్ అనేది స్టార్ట్ చేసాము. అండ్ అలాగే త్వరగానే నేను మన పొలంలో ఉన్న అంటే మనం సీడ్స్ చేసుకున్న పొలంలోది కూడా నేను హార్వెస్టింగ్ అంతా కూడా చూపిస్తాను. సో నచ్చిన వాళ్ళు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ కామెంట్ చేయడం మటుకు మర్చిపోవద్దు. థ్యాంక్ యూ.